ถานีข่าวคุณภาพ Quality News Station 97 FM คุยกันทุกเรื่องทุกวันที่ OK English 97.0 ดำเนินรายการโดยออนอุมาเกษตรพืชผลสนับสนุนโดย The New Isuzu MU-X Blue Power Signature of Privilege ติดต่อกับออนอุมาได้ที่ทางไลน์ @okmass หรือ Facebook okmass ติดตามข่าวสารกิจกรรมดีได้ที่เว็บไซต์ okmassthai.com Good evening everybody. Welcome to OK English Hour. It's on Monday to Friday at 7:32 a.m. on 97 MHz. If you want to improve your English, if you want to be good at your English, please listen this program because we would like to help you to good at English because the number one English teacher in Thailand. He's ready to... Oh, but you said a lady. Ready. You said the number one English teacher in Thailand is a lady. Is a... He's a ready. He's a ready to... Say hello. Hello, I'm Andrew Biggs, and I come from Australia, and I've lived in Thailand for 28 years. Oh, Kun Onuma. What? Lulabat, do you know this? Coming up very soon... Maybe you don't know this. What? Because you are a mother with three children and you work very hard. But for the rest of us in the world, on February 14 is Valentine's Day. Yeah. Do you know about Valentine's Day? น่าจะรู้จักสักนิดหนึ่งนะอายุปูนนี้แล้ว Valentine's Day. มันจะเป็น back Valentine's Day. ผมชอบสำนวนนี้มากในภาษาไทยนะอายุปูนนี้ปูนที่แปลว่าซีเมนต์ใช่ไหมหมายถึงเราแข็งแล้วปูนในที่นี้ความหมายมันจะหมายถึงป่านนี้ล่วงเลยไม่ใช่ปูนหมายถึงซีเมนต์เหรอครับซีเมนต์พอปลาสลูนอหนูในภาคนั้นก็ได้ถ้าเป็นคำนามก็หมายถึงปูนซีเมนต์ได้แต่ถ้าเกิดปูนในเชิงที่จะเปรียบเทียบในเรื่องของเวลาก็จะแปลว่าล่วงเวลาล่วงไปพอสมควรเป็นระยะเวลานานพอสมควรอย่างเช่นโอ้คุณนันดวยุปูนนี้แล้วไม่เคยอกหักเหรอวันทายไม่รู้จักเหรอคะนี่แหละ ผมคิดว่าอายุปูนนี้เวลามีคนพูดนะมันแปลว่าเราอายุมากจนแข็งเหมือนมันปูนซีเมนต์คิดไปได้มันแห้งแล้วมันแบบมันจะตายแล้วมันจะเป็นมัมมี่กันแต่มันดีนะแต่มันความคิดอย่างนี้ก็ก็น่ารักดีแต่เดี๋ยวเราต้องคุยกันเรื่องใหญ่ we have a big topic to talk today yes we do yeah. because yesterday we told our audience you went to abroad you went to visit Sao Paulo Rao, and this is a second timeFor you, the first time 14 years ago, and I would like to know how different Lao in the past and Lao now. Okay, it's changed a lot. The city of Vientiane has grown a lot. But the nice thing about Vientiane is this. One, the roads are very wide. ถนนกว้างขึ้น Yeah. Mm-hmm. Well, ตอนนั้นก็กว้างนะตอนนี้ก็ยังกว้างอยู่แต่ที่สองThey have a law in Vientiane that says you cannot build a building higher than 7 floorsStories high, 7 floors. There's a law, and there's a law that prohibits building more than 7 floors. This is it. You cannot build a building more than 7 floors. Yes, sir. Ask me why. Why? Why can't you build more than 7 floors? Because in Vientiane there's a beautiful temple called Wat Phra Thát Luang. Yeah. It's completely gold, right? And it's beautiful.And it's 7 stories high. Oh. So in Vientiane, you cannot build a building that is taller than Wat Phra Thát Luang. ห้ามสูงเกินกว่าพระธาตุหลวงซึ่งเป็นสิ่งแต่รอบเมืองก็มีนะเขาก็มีเมืองที่เขากั้น area ไว้มันเหมือนมีการลงทุนจากประเทศจีนเยอะนะคนจีนเยอะไหม How many Chinese in? Well, I don't know, but you can see there's a lot of construction going on in Vientiane. But in the city, it's not ไม่สูงนะBut outside the city, there are some tall buildings now. Yeah. But I have a question when you told me the road is wide. I would like to know how wide. It means in Thailand, we have about 4 or 5 lanes. Is it right? To go and go back. And in Lao? Well, yeah, no. It's very... Same as Bangkok? Well, there's a main road, which has the Pratu Chai. Or Pratu Sai. It's in Phasa Lao. Phasa Lao.ผมชอบอ่านป้ายภาษาลาวเพราะว่าอักษรบางตัวเหมือนกันแต่บางตัวก็
ไม่เหมือนกันแล้วก็มอม้ากับนอหนูมันเหมือนสลับกันอ๋อเหรออันอันนอหนูมันดูเหมือนมอม้าหมอม้าก็เหมือนนอหนูทำให้เรามีปัญหาตลอดเวลาแล้วเสียงควบกล้ำไม่มีนะกับภาษาลาวอย่างเช่นมีแต่รอลิงประตูไม่มีรอเรือมีแต่ประตูคำที่มีรอเรือบางคำในภาษาไทยมันจะมีรอลิงเป็นภาษาไทยและภาษาลาวมันทำให้การออกเสียงง่ายขึ้นแต่สำหรับผมนะการอ่านก็ยากหน่อยแต่เขามีประตูชัยซึ่งเป็นอนุสาวรีย์ยิ่งใหญ่อาจจะเคยเห็นภาพที่ทะลุเข้าไปข้างในคล้ายๆกับชอมส์เอลิเซ่ของฝรั่งเศสแล้วประตูนั้นเป็นประตูที่ใหญ่มากมีแต่ข้าราชการมีธรรมเนียมขาวอะไรพวกนี้อันนั้นมันกว้างแต่โดยรวมถ้าพูดถึงถนนมันกว้างดีนะครับที่เวียนเทียนแต่รถติดมากตอนประมาณ 5-6 โมงเย็น No ไม่ขนาดเรา No แต่เราเข้าใจว่าติดพอสมควรประมาณ 5-6 โมงโอเค when I was been to Vietnam in Vietnam motorcycle very popular a lot of motorcycle but in Singapore Lao a lot of motorcycle not too. Yeah there's a lot of motorcycles but you know there's only 600,000 people in Vientiane so it's you know Bangkok what 12 million 14 million people so of course it's smaller right you don't get the traffic jams like you do in Bangkok but it's so beautiful though I think it's because Vientiane is right on the river on Mae Nam Khong so on the Khong River so you know if you are in the middle of the city you can just walk down you know, have a look at the river and all that but you not to tell me when you why you went to the I went to Vientiane because we might be doing some camps there for La person yes wow yeah. Very good and we might be doing some teaching English there we're still talking about it and I might go back there again but I like it it's nice and a lot of people speak English really well or have a problem like Thailand I think the Lao people speak. You know, if you are a student, then yes, yeah. You. There are lots of places where people are learning English. Yeah. A lot. We visited one of them in the afternoon one day and met some of the students there. But yeah, I mean, everybody. It's like Thais. Everybody wants to be good at English. Mm-hmm.แต่เขาเก่งภาษาฝรั่งเศสกันไหมเขาก็ใช้ป้ายทุกป้ายก็เป็นภาษาฝรั่งเศสมันไม่ได้เป็นอังกฤษนะหมายถึงเขาจะยังโรงเรียนเขาไม่ใช้คำว่า school เขาใช้ lycée ใช่ไหม lycée ผมอ่านภาษาฝรั่งเศสเป็นภาษาฝรั่งเศสสำหรับโรงเรียน école เขาใช้คำเหล่านี้เพราะว่าเมื่อก่อนลาวก็เป็นเมืองขึ้นของประเทศฝรั่งเศสครับเพราะฝรั่งเศสเขาก็ออกมาล่าอาณาธิคมแถวนี้หมดอะฮะยกเป็นประเทศไทยครับเราก็เสียดินแดนบางส่วนไปเพื่อรักษาส่วนใหญ่ไม่ได้หมายความว่าให้พวกเราไปล่าอาณาธิคมคืนนะ yes เราพบกันครึ่งทางใช่ไหมครับหมดสมัยแล้วที่เราจะไปล่าอาณาธิคมโดยที่ดินเราจะล่าอาณาธิคมกันอย่างอื่นด้วยคอมพิวเตอร์ yes correct absolutely yeah no anyway so it was a wonderful trip and I loved it and the food in Laos was very delicious as well what food is very delicious ซุปอะไรนะออหลามซุปออหลามมันอร่อยมากมันเขาทำมาจากมะเขือต้มแล้วก็มันเผ็ด if you were there you would love itAnd they have another. มันอร่อยมากมันต้มแล้วก็ใส่ที่จริงก็ไม่ต้องใส่อะไรครับแต่ว่าเขาจะใส่หมูหรืออะไรแต่มันเหนียวมันไม่ใส It's so good. กินกับอะไรคะแล้วก็ราดข้าวได้เลยกินกับข้าวเหนียวอ๋อข้าวเหนียวอร่อยมากเลยที่นู่นอร่อยมากแล้วเขามีอันนี้ด้วยนะผมนึกถึงคุณพอดีสาหร่ายที่เป็นแผ่นไม่ใช่เท่าแก่น้อยเมืองไทยไปนะน้อยเขาก็พูดถึงนะแต่ว่ามันเป็นของเขาที่โรยงาแล้วก็กระเทียมแล้วก็มะเขือit was มะเขือเทศ it was so delicious น่าเอามาทำขายที่เมืองไทยนะสูตรนี้ส้มตำ they have of course I have ส้มตำ there ส้มตำสู้เมืองไทยได้หรือเปล่าปลาล่าสู้เมืองไทยได้หรือเปล่าปลาล่าผมไม่ได้ลองครับแต่ว่าดูทันไม่ได้ I had a great time it was great to be in Lao for 3 days actually and I look forward to going back ฟังคุณนายดูพูดแล้วอยากไปเที่ยวลาวคุณโฮล่าโฮล่าเรเชลบอกว่าภาษาฝรั่งเศสออกเสียงว่าลีเซ่ขอบคุณมากครับลีเซ่คือเขาเขียนนะครับคุณโฮล่า
ที่ลาวนะไปไหนนะครับแล้วก็โรงเรียนจะเขียนว่าลิเซ่แล้วก็ชื่อก็เป็นโรงเรียนครับเล็กลิเซ่แอนดรูลิเซ่แอนดรูก็แอนดรูส์โรงเรียนแอนดรูนี่เท่คุณผู้ฟังคะเดี๋ยวเราพักกันสักครู่ค่ะแล้วเดี๋ยวเรามาคุยกันเกี่ยวกับเรื่องของภาษาอังกฤษกันต่อค่ะชุดภาษาอังกฤษแบบชัดเวอร์เดลิเวอรี่ง่ายนิดเดียวกับ OK English 97.0 สนใจโฆษณาติดต่อบริษัท OK Mass จำกัด02-618-7781-4 และ081-667-7041ทยานสู่ที่สุดไปพร้อมกันใหม่ Isuzu D-Max 1.9 และ 3.0 DDI Blue Power ที่สุดแห่งนวัตกรรมเปลี่ยนโลกที่สุดแห่งดีไซน์ภายนอกจรดภายในไฟหน้าใหม่แบบใบ LED พร้อม Multifunctional Daylight ครั้งแรกในวงการปิกอัพเมืองไทยที่สุดแห่งพลัง 1.9 DDI Blue Power แรงจริงประหยัดจริงค่า CO2 ต่ำสุดๆใหม่ Isuzu D-Max 1.9 และ 3.0 DDI Blue Power ที่สุดแห่งนวัตกรรมเปลี่ยนโลกที่โชว์รูม Isuzu ทั่วประเทศเตือนคนหางานอย่าหลงเชื่อคำชักชวนไปทำงานในต่างประเทศผ่านสื่อโซเชียลออนไลน์อ้างสวัสดิการดีมีเงินเยอะพบถูกหลอกเสียเงินฟรีคิดให้ดีก่อนตัดสินใจไปทำงานปรึกษาได้ที่สำนักงานจัดหางานจังหวัดทุกจังหวัดสำนักงานจัดหางานกรุงเทพมหานครพื้นที่1ถึง10หรือสายด่วนกรมการจัดหางานโทร1694Hello, beloved listeners. สวัสดีค่ะคุณผู้ฟังทุกๆท่านค่ะ It's time to improve your English. มาอัปเดตภาษาอังกฤษกันค่ะ Andrew Biggs, Onomakaseh Pudpon. คุณ Andrew Biggs กับดิฉัน Onomakaseh Pudpon ค่ะ Every day, Monday through Friday. ทุกวันจันทร์ถึงวันศุกร์ค่ะทุกคืนค่ะ OK English 7:30 PM on FM 97. ทุ่มครึ่งถึง2ทุ่ม FM 97.0 MHz ค่ะ And you'll know that English is easy. จริงเหรอ Really, English is very easy.คุณจะรู้นะคะว่าภาษาอังกฤษง่ายนิดเดียวแต่ยากเยอะมาก no, ไม่จริงหรอกครับนี่คุณน้องยุคนี้จะหาซื้ออะไรมาดื่มมากินก็ต้องคิดนะคะคิดอะไรอะคะคุณพี่คิดสิคะว่าดีไหมคุ้มค่าไหมคุณน้องก็ต้องโอไฮโอน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100% สิคะทำไมล่ะคะคุณน้องอ้าวข้อดีเขามีเพียบค่ะคุ้มค่ามากค่ะคุณพี่คิดว่าเพียบอะไรบ้างล่ะคะคุณน้องโอไฮโอน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100% มีโปรตีนสูงช่วยการเจริญเติบโตและซ่อมแซมส่วนสึกหรอคุณน้องคะโอไฮโอน้ำนมถั่วเหลือง UST สูตรเข้มข้น 100% ขายที่ไหนคะรีบบอกคุณพี่มาเร็วๆเลยค่ะคุณน้องสั่งสินค้าออนไลน์ผ่านเว็บไซต์ก็มีบริการส่งฟรีถึงบ้านด้วยนะคะที่ www.ohio.in.th ค่ะคุณพี่ Mind Map ช่วยให้สมองและการจดจำของคุณดีขึ้นได้บูซานเซ็นเตอร์ประเทศไทยและห้องรับแขกสวีท FM จัดคอร์สอบรมการเขียน Mind Map ที่ถูกต้องตามหลักสากลโดยทีมงานอาจารย์ธัญญาผลอนันต์ผู้บุกเบิก Mind Map ในประเทศไทยเพื่อสร้างระบบความคิดที่มีประสิทธิภาพสำหรับผู้ที่มีอายุ 8-70 ปีเปิดอบรมวันที่10กุมภาพันธ์2561ที่โรงแรม Ambassador กรุงเทพสุขุมวิทซอย11ตั้งแต่เวลา 9:00 น.ถึง 16:00 น.ในหลักสูตร Basic KidWhich My Map for Family สอบถามโทรและสมัครได้ที่026187781-4 My Map ช่วยสร้างความสำเร็จให้คุณได้คุณมีอ๋อมีค่ะแล้วคือผมอ๋อได้ค่ะผมอยากได้อ๋อโอเคค่ะทันทีค่ะอ๋อไม่มีปัญหาค่ะทุกอย่างเราจัดการได้ค่ะ โอเคไหมเราพร้อมและครบทุกความต้องการของคุณกับการสร้างสรรค์งานอีเวนต์ออร์แกไนซ์ประชุมสัมมนาเปิดตัวสินค้างานวางแผนด้านสื่อโฆษณาประชาสัมพันธ์ทุกอย่างครบวงจรก้าวสู่ความสำเร็จไปพร้อมกับเราโอเคไหม Everything is okay สนใจโทร02-618-7781-4 สนับสนุนข่าวโดยโอฮายูน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100%
กรมการจัดหางานกระทรวงแรงงานเผยปัจจุบันมีการหลอกลวงคนหางานผ่านสื่อสังคมออนไลน์เป็นจำนวนมากโดยเฉพาะประเทศเกาหลีใต้จึงขอย้ำเตือนอีกครั้งว่าการไปทำงานต่างประเทศจะต้องไปอย่างถูกต้องตามกฎหมายมีใบอนุญาตทำงานมีสัญญาจ้างที่ผ่านการรับรองสัญญาจ้างจากหน่วยงานภาครัฐของทั้งสองประเทศใช้วีซ่าท่องเที่ยวในการทำงานไม่ได้ดังนั้นเพื่อป้องกันการหลอกลวงไปทำงานต่างประเทศจนต้องสูญเสียทรัพย์สินตามที่ปรากฏเป็นข่าวอยู่ในขณะนี้จึงขอให้ตรวจสอบกับกรมการจัดหางานก่อนโดยสอบถามข้อมูลแจ้งเรื่องร้องทุกข์หรือแจ้งเบาะแสการหลอกลวงคนหางานได้ที่สำนักงานจัดหางานจังหวัดทุกจังหวัดสำนักงานจัดหางานกรุงเทพมหานครพื้นที่1ถึง10หรือที่กองทะเบียนจัดหางานกลางและคุ้มครองคนหางานกรมการจัดหางานโทร02-2248-2278หรือสายด่วนกระทรวงแรงงานโทร1506-2กรมการจัดหางานคุณกำลังฟัง OK English 97.0 ดำเนินรายการโดยออนอุมาเกษตรพืชผลสนับสนุนโดย The New Isuzu Mil X Blue Power Signature of Privilege ติดต่อกับออนอุมาได้ที่ทาง LINE @okmass หรือ Facebook okmass ติดตามข่าวสารกิจกรรมดีได้ที่เว็บไซต์ okmassthai.com สนใจโฆษณาติดต่อบริษัท OKMass จำกัด02-618-7781-4 และ0816677041 Welcome back to OK English นะคะเราได้คุยเรื่องราวแล้วก็ต้องย้อนกลับมาดูเมื่อสักครู่นี้เราถามถึงคำว่าปู่นะครับคุณชัยนฤทธิ์สวัสดีครับกลับมาอีกครั้งหนึ่ง Nice to see you again เขาบอกว่าเป็นคำนามใช่ไหมครับที่แปลว่าคราวรุ่นเช่นคนมีอายุปู่พ่อปู่แม่สงสัยเปิดพจนานุกรมเลยนะวิเศษแปลว่าเทียบหรือเทียมหรือป่านะครับ Thank you very much for that แฟนรายการเราน่ารักจริงๆใครที่ชมรายการเราอยู่ฝากกดไลค์กดแชร์ด้วยนะคะคุณอันดูวันนี้ลูกน้องปุ้งน่ารักมากเลยน้องเจดซื้อบางกอกโพสต์มาให้แล้วก็เลยอยากจะถามคุณอันดูที่พาดหัวข่าววันนี้ เขาบอกว่า Suchet to fight Turler Charges อันนี้หน้าหนึ่งของ Bangkok Post วันนี้ครับ Suchet to fight terror charges อันนี้คือเรื่องที่เกี่ยวกับ9คนที่ถูกไม่ใช่ถูกจับนะขึ้นศาลใช่ไหมครับ ของเสื้อเหลืองใช่ไหมจากเหตุการณ์เมื่อ3-4ปีที่แล้วใช่ไหมครับเหตุการณ์2014ก็4ปีที่แล้วครับที่ไปชุมนุมท่ามกลางเมืองที่ราชดำริใช่ไหมครับช่วงแดงเหลืองปะทะกันใช่ครับที่มีการประท้วงต่อต้านรัฐบาลยิ่งลักษณ์ชินวัตรตอนนี้ก็ขึ้นศาลแล้วแต่เขาบอกว่าข้อหาก็เป็นเหมือนก่อการร้ายซึ่งในภาษาอังกฤษ terror T-E-R-R-O-R ก็แปลว่าความหวาดเสียวความกลัวแล้วจากคำนี้เราได้คำว่า terror ในความหมายว่าการก่อการร้ายผมรู้สึกว่าข้อหาก็เกี่ยวข้องกับ terror terror นี่เป็นกริยาใช่ไหมเป็น verb no terror เป็นคำนามเป็นคำนามครับเป็นผู้ก่อการร้ายใช่ไหมถ้าผู้ก่อการร้ายหลายคน terroristเคยเห็นไหมเขาจะเติม IST ตอนท้ายนี่คือผู้ก่อการร้าย yes แล้วถ้า terror เฉยๆ T-E ความเป็นคำนามก็ต้องเป็นความการเป็นการก่อการร้ายอ๋ออันนั้นก็คือโอเคเราต้องแยกเป็นความกับการ yes sir ความรู้สึกภายในตัวว่าหวาดกลัวก็เป็น terror การที่จะวางระเบิดการที่จะคู่ก่อการร้ายอย่างนี้ก็เรียกว่า terror อันนี้ก็คือการกระทำก็มีสองอย่างใช่ไหมค่ะแต่ผู้ก่อการร้ายผู้ก่อการร้ายใช่ก็คือ terrorist คุณต้องเติม IST ตอนท้ายครับ terror ครับ T-E-R-R-O-R อุ๊บเดี๋ยวผมเขียนให้ค่ะคำว่า T-E-R-R-O-R terror yeah จากคำนี้เราได้เรื่องนี้น่าสนใจมากคุณออนุมาค่ะเดี๋ยวผมเล่าให้ฟังได้ terror เป็นคำนามที่แปลว่าหวาดกลัวค่ะจากคำนี้เราได้สองคำในภาษาอังกฤษที่เป็น adjective ที่จะอธิบายครับคำแรกก็คือ terrible terrific ที่น่าสนใจก็คือสองคำนี้แม้ว่ารากศัพท์มาจากคำว่า terror ที่แปลว่าหวาดเสียวทั้งสองไม่ได้แปลว่าหวาดเสียว terrible แปลว่า terrible แปลว่าแย่คุณภาพต่ำไม่ดีสมชาย your work is terrible แปลว่าสมชายงานคุณแย่จัง don't work terrible yeah don't work terribly terrible ครับเป็นคำที่แปลว่าแย่อะไรที่แย่ก็สามารถเรียกว่า
terrible ถ้าคุณเบื่อคำว่า bad ลองนำไปใช้ terrible อืมแต่ไม่ใช่คำหยาบใช่ไหมไม่ครับไม่ terrible ก็ terrible เป็นภาษาเขียนก็ได้และอยากจะงงกว่านี้อีกไหมอยากจากคำนี้เราได้คำวิเศษ terribly แปลว่าอย่างมากอย่างมาก your work is terribly good แปลว่างานคุณดีเลิศอย่างมากมันคนเรื่อง มันแบบโหใช้ผิดใช้ถูกนี่อันตรายมากนะตลกมากผมน่าจะเขียนเป็นเรียงความได้เลยนะ terrible กับ terribly คือ terribly แปลว่าอย่างมากมาก terribly มันไม่แปลว่าอย่างแย่อย่างมากยกตัวอย่างนี้ Well sometimes you work terribly ก็คือคุณทำงานอย่างแย่แต่ส่วนใหญ่มากถ้าเป็น terribly บวกคำนามความหมายก็คืออย่างมาก terribly good ก็ดีมาก terribly it's terribly hot today แปลว่าอะไรครับคุณนนท์ร้อนมาก Yes Yeah Now อีกคำที่สองที่มาจากคำว่า terror คือคำว่า terrificTerrific อันนี้คือคำ adjective เหมือนกันคำคุณศัพท์แล้ว terrific แปลว่าอะไร terrific โอเค terror ก็คือหวาดกลัว yeah จากคำนี้เราได้สองคำที่เป็น terrible กับ terrific terrible แปลว่าแย่มาก terrific แปลว่าดีมากดีมากโอ้ยากปะนะดีเลิศเป็นห่วงคนฟังจังเลย your work is terrificแปลว่าคุณทำงานดีมาก yeah แต่ถ้าบอกว่าคุณนอนมา your television show is terrific thank you teacher คุณนอนมา your television show is terrible ก็ต้องตอบหน้า not my television เวลาชมก็รับผิดชอบนะใช่ใช่เวลาด่าก็ไม่รับผิดชอบเมื่อวานก่อนนั่งรถแท็กซี่คนขับรถแท็กซี่บอกว่าเอ้คุณใจเป็นพิธีกรรายการที่มีคนมาร้องเรียนไหมบอกใช่ค่ะใช่โอ้ยผมดูมา7-8ปีแล้วรายการคุณโอ้ขอบคุณมากคุณกับแท็กซี่แล้วพี่เขาว่าไงรู้ไหมพี่เขาบอกว่าผมขอบอกเลยคุณเนี่ยเป็นกลางดีมากเลยไม่เข้าข้างใครเลยเป็นกลางดีผมชอบอ๋อค่ะค่ะถ้าเข้าข้างใส่อยู่ไม่ได้แล้วนี่ก็มันจะบอกให้เขาแล้วเขาจะด่าใช่ด่าเลยนะฉะนั้นเมื่อวานนะมีแฟนรายการมาออกรายอากาศเขาก็ร้องเรียนเกี่ยวกับเรื่องโรงงานคัดแยกขยะไอ้คัดแยกชิ้นส่วนอิเล็กทรอนิกส์จะไปสร้างที่เพชรบุรีแต่ว่าโรงงานเขาก็ขออนุญาตอย่างถูกต้องนะไม่ได้ทำอะไรผิดกฎหมายแต่ชาวบ้านก็เคยได้ยินข่าวไม่ดีก็ตั้งการ์ดสูงอ่ะคัดค้านจะไม่เอาท่าเดียวแต่ทางนู้นเขาก็ทำตามขั้นตอนนะเสร็จแล้วก็มาออกรายการแล้วก็คือก็ถามตามเนื้อผ้านะว่าวิธีแก้ปัญหาถ้าเกิดอะไรขึ้นพอจบรายการแฟนรายการผู้หญิงที่ขึ้นรายการที่นั่งบนเวทีก็ว่าไงรู้ไหมมาไม่เห็นจะได้อะไรเลยพูดนอกรอบกับปุ้งรู้ไหมปุ้งพูดไงได้สิได้กว่าไม่มาแล้วกันพี่ถ้าพี่ไม่มาพี่จะได้เจอไหมตัวของโรงงานพี่จะได้รู้หรือว่าหน่วยงานราชการเนี่ยเขามีขั้นตอนจะทำยังไงถ้าพี่อยู่ที่บ้านพี่รู้ไหมไม่รู้นั่นแหละคือมันได้มากกว่าที่พี่อยู่ที่บ้านแน่นอนได้ความคืบหน้าว่าต่อไปพี่จะต้องทำยังไงโอ้คนนั้นต้องรู้สึกว่าถูกด่านะคุณอนุมานมาด่านะไม่มีปัญหาเราพูดความจริงแต่ถ้าเขาคิดว่ามันเป็นการถูกด่าก็ขออภัยแต่ถ้าผมอยู่ด้วยนะครับจะด่าสองรอบเลย จะได้ฝรั่งมาด่าด้วย ไปด่าด้วย ด่าภาษาอังกฤษมันไม่ได้ได้ยังไงล่ะคือต้องบอกคุณออกทีวีคุณได้ความรู้คุณได้พูดคุยกับเขาคุณก็ได้เยอะคุณได้แล้วคือต้องบอกว่าคนที่มาออกรายการกับเราไม่ใช่ว่าคุณมาแล้วรายการต้องเข้าข้างคุณต้องถูกนะไม่ใช่ว่ากันตามข้อที่จริงเนื้อผ้าคุณร้องเรียนก็จริงแต่คุณอาจจะเป็นคนผิดก็ได้ใช่ไหมคนที่คุณไปร้องเรียนเขาอาจจะไม่ผิดก็ได้ใช่ไหมถูกต้องเนาะ yes เป็นสื่อทำใจลำบากทำตัวลำบากต้องกลางๆไว้หน่อยเดี๋ยวเขาไม่เชื่อถือพูดถึงคนที่รู้จักเรานะเมื่อสัปดาห์ที่แล้วผมไปที่วัดพระธาตุหลวงของลาวครับประเทศของอย่าบอกนะเขารู้จักพวกเราแล้วก็ผมไปยืนแล้วก็มีกลุ่มหนึ่งมาขอถ่ายรูปเพราะว่ารายการโทรทัศน์จะเข้าประเทศไทยเขาก็รู้จักแล้วแล้ว เขามาขอถ่ายรูปแล้วก็มีคนหนึ่งที่บอกว่าเป็นกลุ่มคนไทยที่มาเที่ยวด้วยอ๋อคนไทยไม่คนลาวก็เหมือนกันแต่คนไทยก็ถ่ายรูป yeah. แล้วก็เขาถามว่าฟังรายการของคุณทุกคืนนะครับไอ้ย่าจริงเหรอพูดจริงอ่ะพูดจริงแล้วเขาบอกชื่อรายการเดี๋ยวก่อนคุณจัดกินรายการเขาบอกว่าผมถามว่าชื่อรายการเขาบอกว่าอย่าปล่อยคนชั่วลอยนวลให้รายการเลย บ้าคุณแอนดูไม่ใช่รายการเราแล้วนั่นน่ะอันนั้นก็ประมาณ20ปีที่แล้วนะผมจำได้ อย่าปล่อยคนชั่วลอยนวลให้มันได้อย่างนั้น anyway that was yes so yeah. that's the story about terror เดี๋ยวยังไม่หมดนะครับเอาให้หมดบุกอะไรจะไปอีกคราวหนึ่งคำนาม
ความหวาดกลัวหรือการหวาดกลัวจากคำนี้เราได้ terrorist คนผู้ก่อการร้ายแล้วก็คำ adjective 2คำ terribly terrible ที่แปลว่าแย่ terrific ที่แปลว่าดีดีมากแล้วมีคำ adverb นะ terribly หรือ terrifically ก็ได้ครับทั้งสองแปลว่าอย่างมากครับข่าวเดียวนี่เราได้คำศัพท์งอกมาเยอะเลยแต่อยากให้คุณอนุเพิ่มคำว่า charge yes. สักนิดนึงในภาษาอังกฤษนะครับคำว่า charge มีหลายความหมายครับเข้ามาชาร์จเลยปล่อยไป yes. บุกเข้าไปใช่ไหมก็คือ yes, charge charge ยังมีความหมายว่าราคาเพิ่มจาก charge ฝรั่งเข้าไปคือไปไหนนะครับเข้าไปก็คนไทย50บาทฝรั่ง500นี่เราถือว่าเป็น chargeครับฝรั่งชาร์จแต่ที่นี่ครับชาร์จมันแปลว่าอะไรเดี๋ยวก่อนคุณอนุชิตที่บอกว่าพอฝรั่งเข้าไปกลายเป็น500บาทจากคนไทย50ชาร์จนี่คือไม่ใช่ภาษีนะค่าบริการค่าเงินที่จะค่าที่จะต้องจ่ายค่าผ่านทางก็เป็นชาร์จแต่ในพาดหัวข่าวที่อยู่เช้าวันนี้ที่ Bangkok Post สุเทพ to fight terrorism terrorist charge แปลว่าเพราะมันเกี่ยวข้องกับศาลแปลว่าข้อกล่าวหาครับข้อกล่าวหาเวลาตำรวจมาจับคุณนะครับคำถามแรกก็คือ what is the charge ผมผิดข้อหาอะไร yes what is the charge อยากรู้ว่าเป็นข้อหาอะไรที่นี่เขาเรียกว่า terror charge ซึ่ง terror charge ก็คือข้อหาเกี่ยวกับการก่อการร้ายคือเขาเรียกการประชุมอย่างนั้นว่าการก่อการร้ายมันเป็นหรือไม่เป็นก็เรื่องอีกเรื่องนึงแต่เขาก็เรียกว่าสุเทพ to fight terror charges แสดงว่าตำรวจหรือรัฐบาลตั้งข้อหานี้สุเทพเทือกสุบรรณใช่ไหมจะ fight แปลว่าต่อสู้คดีนี้ครับอย่างไรนะคะแม้ความจริงยังมีข่าวหนึ่งที่น่าสนใจนะแต่จะต้องให้คุณอนุสอนในวันพรุ่งนี้ใช่ไหมคะน้องมนเวลามันหมดแล้วนะวันนี้โปรดิวเซอร์สาวแสนสวยของเราน้องมนนะคะท่านผู้ฟังใครที่มีคำถามฝากเข้ามาได้ทาง LINE @siokmaws หรือว่าฝากเข้ามาทางFacebook ของคุณอนุบิ๊กตอนนี้ได้เลยนะแล้วก็ Facebook ของ OKMAS เพราะว่าเรายังทำ Facebook Live กันต่ออีกประมาณ60นาทีอีก3วันที่จะไปออกอากาศนะคะแต่วันนี้เรา2คนลาไปก่อนค่ะสวัสดีค่ะสวัสดีครับรับฟังรายการ OK English 97.0 ได้ทุกวันจันทร์ถึงศุกร์ทุ่มครึ่งถึง2ทุ่มทาง FM 97.0 MHz สถานีข่าวคุณภาพ See you again tomorrow สนใจโฆษณาติดต่อบริษัท OKMAS จำกัด02-618-7781-4 และ081-667-7041เมื่อเทคโนโลยีบวกความหรูหราเท่ากับ The New Isuzu New X Final by LED ใหม่แรงและประหยัดน้ำมันด้วยเครื่องยนต์ Isuzu 1.9 และ 3.0 DDI Blue Power ช่วงล่าง 5-Link Suspension นุ่มนวลห้องโดยสารกว้างสบายทดลองขับ The New Isuzu New X วันนี้ลุ้นบัตรกำนันส่วนลดสำหรับซื้อรถใหม่มูลค่ารวม 1,600,000 บาทพิเศษดอกเบี้ย 0.99% ตั้งแต่4มกราคมถึง28กุมภาพันธ์2561ที่โชว์รวม Isuzu ทั่วประเทศ